guys, welcome back to my channel swathi lifestyle and vlogs. సో ఈ వ్లాగ్ ఏంటంటే ఈవినింగ్ 4 అయింది గైస్. అండ్ దెన్ వర్షం అయితే ఫుల్గా పడుతుంది. అండ్ నేనైతే వాయిస్ ఓవర్ ఇస్తున్నాను ఎందుకంటే బాగా డిస్టర్బ్గా ఉంది అక్కడంతా సౌండ్. సో వాయిస్ ఓవర్ అయితే ఇస్తున్నాను. సో నెక్స్ట్ అయితే వర్షం పడుతుంది కదా అని అల్లం టీ అయితే పెడుతున్నాను. రోజు మమ్మీయే పెడుతుంది, సో ఈరోజు అయితే నేను పెడుతున్నాను, పెట్టాలనిపించింది ఫ్రెండ్స్. సో అల్లం టీ అలా చల్లగా అలా చల్లటి వాతావరణంలో వర్షం పడుతుంటే అల్లం టీ తాగాలనిపిస్తుంది ఫ్రెండ్స్. సో మమ్మీ వాళ్ళు అయితే తాగుతారు. అండ్ దెన్ పొయ్యి మీద పెట్టేసేది అయితే నేను మేడ మీదకి వెళ్ళొచ్చాను. సో చూడండి ఫ్రెండ్స్, వర్షం అయితే ఎంత వాటర్ అయితే ఎంత ఉండిపోయిందో మేడ మీద. సో అక్కడ అంటే దాంట్లో ఆకులు అన్నీ అడ్డడిపోయినాయి, సో అందుకే వాటర్ అయితే రావట్లేదు. సో ఫుల్ వర్షం అయితే ఉంది ఇక్కడ సామర్లకోటలో. సో అవి అయితే పక్కకు తీసేసాను, వాటర్ ఇంక వెళ్ళిపోతుంది. సో ఇంకెక్కువ చేయకూడదు, ఎక్కువ చేసామంటే నెక్స్ట్ ఇంక పడిపోతే ఇంకా అంతే, ఇంకా నడుము విరిగిపోద్ది. అందుకే ఇంక ఎక్కువ చేయలేదు ఫ్రెండ్స్. చూసారా మా చుట్టూ, అది మా చుట్టూ. ఇంటికి నేను టీ మర్చిపోయాను గైస్, కిందకి వెళ్ళిపోవాలి. జస్ట్ మిస్ గైస్, అది కానీ పొంగుంటే ఇంకా నాకు అయిపోదు. నీ మీద 2 దోశలు వేసేద్దాం మమ్మీ. సో వేడివేడి టీ అయితే రెడీ. అండ్ దెన్ ఈవినింగ్ 6:37 అయిందంటే నేను మా అత్తయ్య వాళ్ళ పిల్లలకి అయితే ట్యూషన్ చెప్తాను. వాళ్ళిద్దరు అయితే వస్తారు. సో 1.5 hour 2 hours అయితే ట్యూషన్ చెప్తా. అక్కడే టైం గడుస్తుంది. అక్కడైతే టైం తెలియనట్టు ఉంటుంది ఇంకా ట్యూషన్ చెప్తూ ఉంటే. వాళ్ళిద్దరైతే చదువుకున్నారు, చూసారు అది ఎలా ఎక్కిస్తుందో, వీడియో తీస్తున్నానని. సో వాళ్ళైతే హోంవర్క్స్ చేసుకుంటున్నారు, నేనైతే వీడియో తీస్తున్నానని తెలియదు వాళ్ళకి. సో నెక్స్ట్ అయితే తను ఏవో అసైన్మెంట్స్ ఏవో ఉన్నాయంట, వితౌట్ సీయింగ్ రాసుకుంటున్నాడు. అండ్ దెన్ అంటే మ్యాక్సిమం 7:30 వరకు అయితే చెప్తాను నేను ట్యూషను. అండ్ దెన్ కిందకి వెళ్ళిపోయి అలా కాసేపు అలా కూర్చొని ఉంటాము, అక్క నేను మా అత్తయ్య వాళ్ళ పిల్లలు. సో మాదైతే జాయింట్ ఫ్యామిలీ. సో అందరం ఆ టైంకి అలా కూర్చుంటాము చల్లగా. సో తనైతే వితౌట్ సీయింగ్ రాసుకుంటున్నాడు, నేనైతే క్వశ్చన్స్ అడుగుతున్నాను తన్ని. వితౌట్ సీయింగ్ హిందీ అది, అందుకే వితౌట్ సీయింగ్ అయితే రాయిస్తున్నాను. సో తనైతే బాగా చదువుతాడు, క్లాస్ టాపర్ కూడా. కొత్త డౌట్లన్నీ అడుగుతాడు నన్ను, నాకు తెలియనివి కూడా. సో తినైతే వాళ్ళ సిస్టర్ ఎంత అల్లరంటే అంత అల్లరి, ఇంకా ఫుల్ అల్లరి చేస్తుంది. అస్సలు రాయమంటే చాలా ఏడిపించేస్తుంది. సో ఏమైందంటే నిన్న నుంచి ఏవో సౌండ్లు వినబడుతున్నాయి అంట వాళ్ళకి. నేను అప్పుడే కిందకి వెళ్ళిన ఏవో సౌండ్స్ వినబడుతున్నాయి అని చెప్పి కిందకు వచ్చేసారు ఇద్దరు నిన్న. సో ఈవేళ ఏవో సౌండ్స్ వస్తున్నాయంట. నన్ను ఎక్కడికి వెళ్ళకు స్వాతక్క, నువ్వే నా దగ్గర కూర్చో అంటుంది. అక్కడ అందుకే నవ్వుకుంటున్నాం మేము, ఏవో సౌండ్స్ ఏవో వస్తున్నాయంట. సో ఏం కాదు గైస్, పిల్లి అది మియో ఉంటుంది అది, అందుకే తనకి ఏదోలా ఒకతే ఉండి తనకి ఏదోలా అనిపించింది తనకి. సో నెక్స్ట్ 8:39 అయింది టైము. డాడీ వచ్చేసారు. డాడీ రాగానే బండి అయితే ఎక్కేసాను నేను. సామర్లకోట అంతా ఒక రౌండ్ వేసేస్తున్నాం, అంటే రైస్ బ్యాగ్ అయిపోయింది, రైస్ బ్యాగ్ తెచ్చుకోవడానికి వెళ్తున్నాము. సో ఏ సండే అయినా బిర్యానీ తినడం మానేస్తామేమో కానీ డాడీతో బయటికి వెళ్ళడం మాత్రం అస్సలు మానం. సో డాడీ ఎప్పుడు ప్రతి సండే అయితే బయటికి వెళ్తూనే ఉంటాం మేము, అక్క నేను డాడీ. సో నేను ఫుల్ అయితే తిరిగాము, రైస్ బ్యాగ్ అయితే తెచ్చేసుకున్నాం. సో అక్కడ చూస్తున్నారు కదా, రైస్ బ్యాగ్ పెట్టేసాడు అతను. అయితే మళ్ళీ థ్యాంక్ యూ guys for watching my video. Please subscribe to my channel and like, share, comment.